52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އައްސަލާމު ޢަލައިކުމް. ހަފްތާ 52 މި ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވެސް މަރުޙަބާ ދަންނަވަން. ހަފްތާ 52 މި ޕްރޮގްރާމަކީ ފާއިތުވި ސަރުކާރުން އެކި ދާއިރާތަކުން ހޯދާފައިވާ މުހިއްމު ކަންތައްތަކުގެ މައްޗަށް ބަލާލާ ގެނެސްދޭ ޕްރޮގްރާމެއް. އެގޮތުން މި ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ހަފީޒާ އަބްދުއްސައްތާރު. މި ޕްރޮގްރާމްގަ މި ބަލާލަނީ ފަތުރުވެރިކަމުގެ ދާއިރާއިން މި ފާއިތުވި އެއް އަހަރުގެ ދުވަސްތެރޭ ހޯދާފައިވާ ކާމިޔާބީތަކަށް. މިކަމާ ގުޅޭ ތަފްސީލް ދިނުމަށްޓަކާ މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެކީގަ ބައިވެރިވާނީ ފަތުރުވެރިކަމާ ބެހޭ ވަޒީރު އިބްރާހިމް ފައިސަލް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. މިނިސްޓަރ، މި ހަމަ ފެށުމުގެ ގޮތުން ވެސް މި ފާއިތުވި އެއް އަހަރު ދުވަސް ތެރޭގަ މި ހޯދުނު ކާމިޔާބީތައް މި ކުރުގޮތުގަ ކިޔާލަދެވިދާނެތޯ؟ އާދެ، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ޕީއެސްއެމްގެ މެނޭޖްމަންޓަށާ ހުރިހާ މުވައްޒަފުންނަށް. ދެން އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 12 ވަރަކަށް މަސް މި ހަމަވީ، މި އެއް އަހަރު ދުވަސް މި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރަށް ވެގެން މި ދިޔައީ. ވީއިރުގަ ފަތުރުވެރިކަމުގެ ދާއިރާ ދެން މި އެންމެ ބޮޑެތި ވައުދުތައް، ރާއްޖޭގެ އެންމެ ބޮޑު އެއް އިންޑަސްޓްރީއަކީ ޓޫރިޒަމް އިންޑަސްޓްރީ ވުމާ އެކުގަ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ރިޔާސީ އިންތިހާބު ތެރޭގަ ރައްޔިތުންގެ ގާތަށް އެމަނިކުފާނަށް ތާއީދު ހޯއްދެވުމަށް ކުރެއްވި ދަތުރުފުޅުތަކުގަ ރައްޔިތުން އެންމެ ބޮޑަށް އެދުނީ އެ ރަށެއްގަ ތިބެގެން އާމްދަނީ ލިބޭނެ ގޮތެއް. އެ އަތޮޅު ކައުންސިލްތަކުން، ރަށު ކައުންސިލްތަކުން ޖުމްލަކޮށް ޒުވާނުން އެދެމުން ދިޔައީ ވަޒީފާގެ ފުރުސަތުތަކަށް. އެގޮތުން ރައީސްގެ އެންމެ ބޮޑެތި ވައުދުތަކެއް ޓޫރިޒަމް ސެކްޓާގަ މިހިރީ ޑިވެލޮޕްމަންޓަށް ކޮންމެ އަތޮޅެއްގަ ވެސް ޓޫރިޒަމް އިންވެސްޓްމަންޓްތަކެއް އެތަންތަނަށް ގެންދިޔުން. އެއީ ސަރުކާރުގެ އަމާޒަކީ. އެގޮތުން މިހާރު ޓޫރިޒަމް މިނިސްޓްރީން އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ 12 މަސް ދުވަސް ތެރޭގަ ކުރެވުނު މަސައްކަތާ ދެން އަޅުގަނޑު ހަމަ ވަރަށް އަލަށް މި އިންޑަސްޓްރީގަ މި މަސައްކަތާ ހަވާލުވެގެން، ފުރަތަމަ ކޮޅު ދެން ހަމަ ވަރަށް ބޮޑަށް ބަލާ ދިރާސާ ކުރަމުން އައީ މި އިންޑަސްޓްރީ މަސައްކަތް ކުރާ ގޮތާ ކިހިނެއްތޯ މި ކަންކަމަށް ސަރުކާރު ތެރެއިން ޕޮލިސީ ލެވަލްގަ ކޮން ކަންތަކެއްތޯ އަޅުގަނޑުމެން ކުރަން ހުރީ. އެގޮތުން އަޅުގަނޑަށް ފާހަގަކުރެވުނު ގޮތުގަ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ނެތް ތަންތަނަށް ޓޫރިޒަމް ގެންދިޔުން އެއީ އެންމެ މުހިއްމު އެއް މަސައްކަތަކަށް ވެފަ މިއޮތީ. ދެން އެއީ ވަގުތުވެސް ނަގައިގެން ވަރަށް ޕްލޭން ކުރެވިގެން ރޭވިގެން އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ހާސިލް ކުރެވޭނެ. އެގޮތުން އައްޑޫ، ފުވައްމުލައް، ގާފް އަލިފް ގާފް ދާލް ކޮމްބައިންކޮށް ހިމެނޭހެން އެ ރީޖަންގަ ޓޫރިޒަމް ޑިވެލޮޕްމަންޓުގެ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން މިދަނީ ވަރަށް ޕްލޭން ކުރެވިގެން ކުރަމުން. އެގޮތުން އެތަންތަނަށް އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ޑައިރެކްޓް ފްލައިޓް ގެނެވޭނެ ގޮތްތަކެއް ވެސް މިދަނީ އެ މަސައްކަތް ކުރަމުން. މިހާރު ޓްރާންސްޕޯޓް މިނިސްޓްރީން އެ މަސައްކަތް ވަރަށް ބާރު ސްޕީޑުގަ ޗައިނާގެ އެއާލައިންތަކާ އެކީގަ އެބަ ކުރެވޭ. އަޅުގަނޑު ވަރަށް އުއްމީދު ބޮޑު ދާދި އަވަހަށް އެކަން ވެސް ހާސިލް ކުރެވޭނެ ކަމަށް. ދެން އެތަނުގަ ނުހުޅުވި ހުރި ރިސޯޓު ޝަންގްރިއްލާ ހުޅުވުމަކީ ވެސް ރައީސްގެ ވައުދެއް. އެކަމުގެ އަޅުގަނޑު މިދަނީ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން. ދެން ޝަންގްރިއްލާގެ އިޝޫގަ ދެން ހަމަ އައްޑޫއާ ގުޅުން ހުރި ކަމެއް ވީމަ އައްޑޫގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ވާތީ އަޅުގަނޑު ހަމަ ވަރަށް ތެދު ބަހުން މި ވާހަކަ ދައްކާލަން ބޭނުން. ޝަންގްރިއްލާއަކީ އެ ޝަންގްރިއްލާ މެނޭޖްމަންޓުން އެ ޕްރޮޕަޓީ ޑިވެލޮޕް ކޮށްފަ، އެ ބޭފުޅުން ބަންދުކޮށްފަ އޮންނަތާ 4 ވަރަކަށް 5 އަހަރު ވަރަކަށް ވެގެން މި ދަނީ. ދެން ބަރާބަރަށް ދައްކަން ޖެހޭ ހުރިހާ ކުއްޔަކަސް ހުރިހާ ކަމެއް ދައްކާ. އެހެންނަމަވެސް ގާނޫނުތައް ހުރި ގޮތުން އެކަން އެގޮތަށް ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް މި ފުރަތަމަ މިއޮތީ ނެގޯޝިއޭޓް ކޮށްގެން އެ މަރުހަލާގަ އަޅުގަނޑުމެން މި އުޅެނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު ހަމަ ވަރަށް ބޮޑަށް އުއްމީދު ބޮޑު. އަޅުގަނޑު ދާދި އަވަހަށް ޝަންގްރިއްލާގެ އޯނަރުންނާ ބައްދަލުވުމުގެ ފުރުސަތު ލިބޭނެ ކަމަށް މި ބަލަނީ. އޭރުން ދެން އެބޭފުޅުންނާ އެ ފައިނަލް ނެގޯޝިއޭޝަނަށް ފަހު ޝަންގްރިއްލާ އިޝޫގަ އަޅުގަނޑަށް ޔަގީން ކުރެވެނީ އަޅުގަނޑުމެންނަށް ކޮންމެސް މަގެއް ފެނި، އައްޑޫ ރައްޔިތުން އެ ބޭނުންވާ އަދި ރައީސްގެ ވައުދު ފުއްދުމުގެ ކަންތައް އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނެ ކަމަށް. އެ ޝަންގްރިއްލާ ހުޅުވިއްޖެ ކަމަށް ވަންޏާމުން 400، 500 ވަޒީފާ އައްޑޫގެ ޒުވާނުންނަށް ލިބިގެން ދާނެ. އަދި އެތަނުގެ އެކޮނޮމިކް އެކްޓިވިޓީ އެކްޓިވޭޓް ކުރެވުނީ ކުރިން އޮޕަރޭޝަންގަ އޮތް ތަނެއް. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު އަމާޒެއް. ދެން އެންމެ ބޮޑަށް އަޅުގަނޑު މި މަސައްކަތް ކުރެވުނު ކަންތައްތަކު ތެރޭގަ އަނެއް ހޮޓެލް ސްކޫލެއް، ރައީސްގެ ވައުދެއްގެ ލާމަތޮޅުގެ ހުޅިމެންދޫގަ ފައިވް ސްޓާ ޓްރޭނިން ރިސޯޓެއް ގާއިމް ކުރުން މަސައްކަތް. މަސައްކަތް އަޅުގަނޑުމެން އެ ވަރަށް ބުރަކޮށް އިކޮނޮމިކް ކައުންސިލްގެ މަސައްކަތްކޮށް، މިހާރު ޓޫރިޒަމް މިނިސްޓްރީން ވާނީ އެމްއެންޔޫއާ އެއްކޮށް އެމްއޯޔޫގަ ސޮއިކޮށްފަ، އެތާނގަ ފައިވް ސްޓާ ޓްރޭނިން، ރައީސްގެ ވައުދާ އެއްގޮތަށް ފައިވް ސްޓާ ޓްރޭނިން ރިސޯޓެއް ގާއިމް ކުރުން. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިހާރު މި އެމްއެންޔޫގެ ވަރަށް ގާބިލް މެނޭޖްމަންޓެއް، ޗާންސެލާއަކަށް ހުންނެވި ބޭފުޅާ އަދި ވައިސް ޗާންސެލާސް، ޗާންސެލާއަކަށް ހުންނެވި ބޭފުޅަކީ ޓޫރިޒަމް މިނިސްޓަރ ކަން ކުރައްވާފަ، އަދި އެޑިއުކޭޝަން މިނިސްޓަރކަން ވެސް ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް. އޭގެ އިތުރުން ކައުންސިލްއާ މުޅި މެނޭޖްމަންޓުގެ އެ ގާބިލްކަން ހުންނާނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެކެން ބޭނުންވޭ، އަދި ރައީސް ވަރަށް ބޮޑަށް ބޭނުންފުޅުވާ ކަމެއް، އެތާނގަ ފައިވް ސްޓާ ޓްރޭނިން ރިސޯޓެއް ގާއިމް ކުރެވި، ރިސޯޓުގެ އެނދުތަކަކާ އެކީގަ އެކަން ކުރިއަށް ދިޔުން. އޭރުން އަޅުގަނޑު އެންމެ ދެކެން ބޭނުންވަނީ އެތަންތަނަށް ދުނިޔޭގެ އެހެން ގައުމުތަކުން ހޮސްޕިޓާލިޓީގެ ބައެއް ޕްރޮގްރާމްތައް ކިޔަވަން ކުދިން އައިސް، އެއީ އެޑިއުކޭޝަނަލް ޓޫރިޒަމް ގޮތަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނެ ތަނެއް ގޮތަށް އެއީ ހަމަ. އެހެންވީމަ ވަރަށް ބާރު ސްޕީޑުގަ އަޅުގަނޑު މަސައްކަތްތައް އެބަ ދޭ. ދެން ހަމަ އަދި އިތުރު ސުވާލުތައް ކުރިއަށް ހުންނާނެ ކަންނޭނގެ. އަޅުގަނޑު ހަމަ ވަރަށް ބަލާނަން. ވަރަށް ޑީޓެއިލްކޮށް އަޅުގަނޑުމެންނަށް މިދިޔަ އެއް އަހަރު ދުވަސް ތެރޭގަ ކުރެވުނު ކަންތައް ހިއްސާ ކުރެވޭތޯ. މިނިސްޓަރ ހަމަ ފާހަގަކޮށްފި ގިނަ ދާއިރާތަކުން މިވީ ކުރު މުއްދަތެއްގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑެތި މި ކުރިއެރުންތަކެއް ހޯދާފަ މިވަނީ. ކޮބައިތޯ މި މަސައްކަތްތައް މިހާ ހިސާބަށް ގެންދިޔުމުގަ މި ކުރިމަތިވި އެންމެ ބޮޑެތި ގޮންޖެހުންތަކަކީ؟ ފުރަތަމަ ކަމަކަށް އެގޮތަށް އެންމެ ބޮޑު ޗެލެންޖަކަށް ވި އެއްކަންތައް، ފުރަތަމަ އަޅުގަނޑު މިނިސްޓަރު ކަމާ ހަވާލުވެގެން ބަލާލިއިރުގަ، ރާއްޖޭގަ އެބަ ގާތްގަނޑަކަށް 63 ރަށް، ބައެއް ރަށްރަށަކީ 30 އަހަރު ކުރިން އެވޯޑް ކޮށްފަ، މާކެޓަށް ނުނެރެވި އެކި ސަބަބުތަކާ ހެދި. މިގޮތަށް އަޅުގަނޑުމެންގެ ޓީމަށް އައިޑެންޓިފައި ކުރެވިފަ އެބަ 63 ރަށެއް. އެހެންވެ މީގެ ދައުލަތަށް ލިބެން އެބަހުރި އެތައް ސަތޭކަ މިލިއަން ރުފިޔާއެއް. އެއީ އެ ލޭންޑް ރެންޓު ނުދެއްކުމާ، އަދި އެ އަނެއްހެން ބަލާއިރު އޭގެ އަގު އަސްލު ވަރަށް ބޮޑުވާނެ، ދައުލަތަށް ވަރަށް ބޮޑު ގެއްލުމެއް އެއީ. އެހެންވީމަ ރައްޔިތުންގެ އެސެޓު އެއީ އިނގޭތޯ. އެހެންވީމަ ސަރުކާރެއް މި އުފެދެނީ ރައްޔިތުންގެ ކިބައިން. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ރައީސްގެ ހަމަ ވަރަށް ޚާއްޞަ އިންސްޓްރަކްޝަންއާ އެކީގަ މަސައްކަތް ކުރަމުން އޮންނަ ކަމެއް އެތަން އެ ރަށްތައް އަލުން މާކެޓަށް ނެރެވޭނެ ގޮތެއް. އެގޮތުން އަޅުގަނޑުމެން އީސީއަށް ހުށަހަޅައިގެން އޭގެ ގޮތްތަކެއް ނިމި، މިހާރު ޓޫރިޒަމް މިނިސްޓްރީން އެޓާނީ ޖެނެރަލް އޮފީހަށް ފޮނުވިފާނެ. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ދައުރުގެ މަޖިލިސް ޗުއްޓީއަށް ގޮއްސަ ހުޅުވޭ ދައުރުގަ ޓޫރިޒަމްގެ ބައެއް ގާނޫނުތަކަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނެވުނީމަ، އޭގެ އުސޫލުތަކެއް ކަނޑައެޅިގެން ކުރިއަށް ދާން ބޭނުންވާ ފަރާތްތަކަށް އަޅުގަނޑުމެން ދޭނަން ވަކި މުހުލަތެއް. އެ ޑޭޓް ތެރޭގަ އެ ރަށް، އެތަނުގެ މަސައްކަތް ނިންމާ ހުޅުވުމަށް. އެއްގޮތަކަށް ކުރިއަށް ދާނެ އުއްމީދެއް ނެތް ތަންތަނުގަ އަޅުގަނޑުމެން ފޮލޯ ކުރާނީ ގާނޫނާ ގަވާއިދު ތެރެއިން ޓާމިނޭޝަން ޕްރޮސެސް. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެއީ ވަރަށް ބޮޑު މަސައްކަތެއް ކަމަށް. ވަރަށް ބޮޑު ގޮންޖެހުންތަކެއް ދިމާވާ ކަމެއް. އަޅުގަނޑުގެ މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރެއްގެ ބެލުމުގެ ދަށުން މަސައްކަތް ކުރެވުނު، އިބްރާހިމް ޔޫސުފް އަޅުގަނޑުމެންގެ ޓޫރިޒަމް މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރެވި ހަމަ ހުރިހާ ބޭފުޅުން މިނިސްޓްރީއަށް ގެނެސްގެން، ވަން ޓު ވަން ހަމަ މީޓިންސްތަކެއް ހަދާ ވަރަށް ރަނގަޅަށް އެކަންކަމުގެ ހިސްޓްރީ އަޅުގަނޑުމެންނަށް ބެލިފަ އަޅުގަނޑުމެން އޭގެ ކުރިއަށް ދާނެ ގޮތެއް ނިންމީ. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ދެން ހަމަ މި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ބައެއް ރައީސުންނަށް ރާއްޖޭގެ ޓޫރިޒަމް ސެކްޓަރގަ ކުރަން ނުކެރޭ ވަރަށް ގިނަ ކަންކަން، ވަރަށް މުހިއްމު ނިންމުންތަކެއް މިދަނީ ނިންމަމުން. އެއީ ރައްޔިތުންގެ ހައްގު. އިނގޭތޯ؟ ބައެއް ކަންތައްތަކަކީ ބައެއް ފަހަރު ކޮމްފަޓް ޒޯންގަ ތިބީމަ އެކަންކަން ޕްރެކްޓިސް ކުރަންވީމަ ޑިފިކަލްޓީސް އަންނާނެ. އެހެން ނަމަވެސް ދައުލަތަކަށް އެންމެ މުހިއްމުވާނީ ރައްޔިތުންގެ މަސްލަހަތު ކަމަށް އަޅުގަނޑަށް ޔަގީން ކުރެވެނީ. އަދި ރައީސް ވެސް ކަންކަން އެ ކުރައްވަނީ އެ މަގުން. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެނީ އިންޑަސްޓްރީއާ އެކީގަ ދެން އަޅުގަނޑު ހަމަ ވަރަށް ގާތުން އެންމެންނަސް ވަރަށް ސަޕޯޓް ލިބޭ އިންޑަސްޓްރީގަ ހަމަ ވަރަށް ދުވަސްވީ ވަރަށް ދިވެހި ވަރަށް ވަރުގަދަ ވިޔަފާރިވެރިން އަދި ހަމަ މިތާނގަ އިންވެސްޓް ކޮށްގެން ތިބި ފޮރިން ވިޔަފާރިވެރިންނާ އެކީގަ އެބޭފުޅުންގެ ކޮންސާންސްތައް ހުރިއްޔާ އަޅުގަނޑު އަޑުއަހަން، އަޑުއަހާފަ ރައީސާ ހަމަ ޕާސަނަލީ އަޅުގަނޑު ވަން ޓު ވަން މީޓިންސް ހޯދާ ޑިސްކަސް ކުރަން ކޮށް އެ ފަރާތްތަކަށް ހައްލު ހޯދޭތޯ މަސައްކަތް ކުރަން. އެގޮތުން ހަމަ ދާދި ފަހުން މި ޓޮބޭކޯ ކަންތަކުގަ މި އިޝޫގަސް މިހާރު އޭތި ހައްލު ހޯދިފަ. ދެން ހަމަ ހުރި ކަންކަމުގަސް އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިޔާ ވާހަކަ ދައްކަން ކަންކަން ހައްލު ކުރެވޭނެ. ދެން ގޮންޖެހުންތައް އަސްލު އެހާ ބޮޑަށް ބޮޑުވެގެން މިއުޅެނީ އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވިއިރު، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ސަރުކާރާ ހަވާލުވިއިރު ދައުލަތް އޮތް ހާލަތު. އިނގޭތޯ؟ މީ އަޅުގަނޑުމެންނަށް ހީވޭ މިހާރު ބައެއް ބޭފުޅުންނަށް ހަނދުމަފުޅު ނެތް، މީގެ އެއް އަހަރު ދެ އަހަރު ކުރިން ދިވެހި ވެރިކަން ކުރެއްވި ބޭފުޅުންގެ ކަންތައްތައް ކުރެއްވި ގޮތުން، ފައިނޭންޝަލް ސިޓުއޭޝަން ދިވެހި ދައުލަތް. ދެން ޓޫރިޒަމް ސެކްޓަރއަކީ ދައުލަތުގެ ބަޖެޓަށް ޑައިރެކްޓްލީ 4.5 ބިލިއަން އެކި ކަހަލަ ޓެކްސް ގޮތުގަ ކޮންޓްރިބިއުޓް ކުރާ އެއް ސެކްޓަރ. އެހެންވީމަ އަނެއް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ކާމިޔާބެއް މިހާރު ސަރުކާރުގެ އަމާޒަކީ 2 މިލިއަން ފަތުރުވެރިން ދިވެހިރާއްޖެ ގެނައުން. އަޅުގަނޑުމެންނަށް މިހާރު ގާތްގަނޑަކަށް ރާއްޖެއަށް 17 ލައްކައަށްވުރެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފި. އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން އެބައޮތް ﷲ ގެ ހެޔޮ ރަޙުމަތްފުޅާ އެކީގަ ޑިސެމްބަރު 26 ވަނަ ދުވަހު ދިވެހިރާއްޖެއަށް 2 މިލިއަން ވަނަ ފަތުރުވެރިޔާ ޒިޔާރަތް ކުރާނެ ކަމަށް. ދެން މި ސީޒަން ތެރެ ވީމަ ބައެއް ދުވަސް ދުވަސް 8000، 10000 ވެސް އަރައިގެން ދާނެ ޑެއިލީ އެރައިވަލްސް. އެހެންވީމަ މިކަހަލަ ވަރަށް ބައިވަރު ކާމިޔާބީތައް އެބަހުރި. އިނގޭތޯ؟ އެގޮތުން ސިންގަލް ޑޭގެ އެންމެ ގިނަ ފަތުރުވެރިން ދިވެހިރާއްޖެ ޒިޔާރަތް ކުރީ މިހާރުގެ ފެބްރުއަރީ މަހު. އެއީ 10000 ކޮންމެސް ވަރަކަށް ފަތުރުވެރިން. ދެން ފެބްރުއަރީ މަހަކީ ދިވެހިރާއްޖޭގެ ތާރީހުގަ އެއްމަހެއްގަ އެންމެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކުރި މަސް. އެއީ 218,000 ފަތުރުވެރިން. ދެން 1 މިލިއަން ފަތުރުވެރިން އަޅުގަނޑުމެން މި ހަމަކުރީ އެހެން އަހަރުތަކާ ކޮމްޕެއާ ކޮށްލާއިރު އެއް މަސް ކުރިން. އެ ޖޫން މަހުގެ 26 ވަނަ ދުވަހު އަޅުގަނޑު ހަނދާންވަނީ، ތައިލެންޑްގެ ފަތުރުވެރިޔަކު ދިވެހިރާއްޖެ 1 މިލިއަން ވަނަ ފަތުރުވެރިޔަކަށް ޒިޔާރަތްކުރި. އެހެންމަ އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މި އަހަރަކީ 2 މިލިއަން ޕްލަސް ކުރެވޭނެ އަހަރެއް ކަމަށް. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަން ވަރަށް ރަނގަޅަށް އިރާދަކުރެއްވިޔާ މިހިރީ ދުނިޔޭގެ، ވިދިވިދިގެން އަޅުގަނޑުމެންނަށް ވޭތުވެދިޔަ ހަތަރު އަހަރު ވޯލްޑް ލީޑިން ޑެސްޓިނޭޝަން ވަނީ ލިބިފަ. މިހާރު ދިވެހިރާއްޖެ އޮތީ ވޯލްޑް ލީޑިން ޑެސްޓިނޭޝަންއަށް ފަސްވަނަ ފަހަރަށް ނޮމިނޭޓްވެފަ. އަޅުގަނޑު ޔަގީން ކުރަނީ އިރާދަކުރެއްވިޔާ މި މަހުގަ އެ އުފާވެރި ހަބަރު ދިވެހިންނަށް ހަމަ ދިވެހިރާއްޖޭގެ މަގާމް ދިފާއު ކުރެވޭނެ ކަމަށް. މިހެން ގޮންޖެހުންތައް އެބަ ހުރި. އެހެންނަމަވެސް އަޅުގަނޑު މިދަނީ ވަރަށް މި އިންޑަސްޓްރީގެ ސްޓޭކްހޯލްޑަރުންގެ އަޑު އަހައިގެން އެ ޕްލޭންތައް ރާވަމުން. ދެން އަޅުގަނޑު އަނެއްހެން ހަމަ ވަރަށް ބޮޑަށް އިންޑަސްޓްރީއާ ގުޅިގެން ހަމަ މި މަސައްކަތްކުރަނީ. އެބޭފުޅުންގެ ކަންބޮޑުވުންތައް އެބަހުރި ހަމަ ބައެއް ކަންކަމުގަ. ދެން ހަމަ ރައީސާ އަޅުގަނޑު އެކަންކަން ހިއްސާކުރަން. އެހެންމަ މި ގޮންޖެހުންތައް އަޅުގަނޑުމެންނަށް ހައްލެއް ހޯދޭނެ. ދެން މިއަންނަ އަހަރު ވެގެންދާނެ އަދި ވަކިން ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމަށް ވަރަށް ފާގަތި އަހަރަކަށް. މިހާރުގެ ފިނޭންސް މިނިސްޓްރީން ދައުލަތުގެ ބަޖެޓް ހުށައެޅިއިރު، އެބޭފުޅުންގެ ފޯކާސްޓަކީ 2.2 މިލިއަން ފަތުރުވެރިން މިއަންނަ އަހަރު ދިވެހިރާއްޖެއަށް ޒިޔާރަތް ކުރާނެ ކަމަށް. އެކަމަށް އަޅުގަނޑުމެން އެމްއެމްޕީއާރްސީން މި މަސައްކަތް ކުރަނީ އެ އަދަދު 2.4 މިލިއަނަށް ޖެއްސޭތޯ. އެއީ ޗައިނާ މާކެޓް، އިންޑިއާ މާކެޓް އަދި ޔޫރަޕް މާކެޓަށް އަޅުގަނޑުމެންނަށް މިއަހަރު ވޭތުވެދިޔަ އަހަރުތަކާ އަޅާ ބަލާއިރު ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް މިހިރީ ހޯދިފަ. އަޅުގަނޑު ހަނދާންވާގޮތުން ޗައިނާ މާކެޓުން 51%، 51.5% ކުރިއެރުމެއް އަޅުގަނޑުމެންނަށް ހޯދުނު. އެގޮތުން އިޓަލީ މާކެޓް ވެސް ވަރަށް ބޮޑަށް ކުރިއެރުމެއް ލިބުނު. ޖަރުމަނު ވިލާތް އަދި ރަޝިޔާ ދެވަނައިގަ މި އުޅެނީ. އެހެންވީމަ ނިއު މާކެޓްތައް ވެސް ވަރަށް ބޮޑަށް ގްރޯވަމުން އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ސައުތް އެފްރިކާ ކަހަލަ، ބްރެޒިލް ކަހަލަ، މިކަހަލަ އެފްރިކާ މާކެޓްސް، އެމާޖިން މާކެޓްސްތައް އަޅުގަނޑުމެން އިތުރަށް އެކްސްޕްލޯ ކުރާނަން. ރާއްޖެއާ ދޭތެރޭގަ ތަންތަނުގެ ފަތުރުވެރިން އިތުރަށް އެޓްރެކްޓް ވާނެ ގޮތްތަކަށް މާކެޓިން ޕްލޭންސްތައް އިންތިޒާމް ކުރެވި. ދެން އަޅުގަނޑަށް ހީވަނީ އެމްއެމްޕީއާރްސީގެ އެމްޑީ އިތުރު ޑީޓެއިލްސް މީގަ ދެއްވާނެ. އަދި މި ފަތުރުވެރިކަން މުޅި ރާއްޖެއަށް ފުޅާކުރުމަށް މި ސަރުކާރުން ހަމަ ހާއްސަ އިސްކަމެއް ދެއްވާ. ކޮބައިތޯ މި ދާއިރާއިން މިދިޔަ އެއް އަހަރު ދުވަސް ތެރޭ ކުރެވުނު މަސައްކަތްތަކަކީ އަދި ކިހާ ވަރެއްގެ ކުރިއެރުމެއް މި މަސައްކަތްތަކުގަ ލިބިއްޖެތޯ ފަތުރުވެރިކަން މުޅި ރާއްޖެއަށް ފުޅާކުރުމުގަ؟ އަދި ފުރަތަމަ ކަމަކަށް ތި ސުވާލުގެ ޖަވާބަކަށް އަސްލު އަޅުގަނޑު ދޭން ބޭނުންވަނީ، ރާއްޖޭގެ ފަތުރުވެރިކަމަށް 53 އަހަރު ވީއިރުގަ ރާއްޖޭގެ ފަތުރުވެރިކަން އެންމެ އެކަށޭނެ ގޮތެއްގަ، އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ޑިވެލޮޕް ކުރެވިފަ މިއޮތީ މާލެ އަތޮޅު، ވާވު އަތޮޅު، ރާ އަތޮޅު، ބާ އަތޮޅު، ޅަވިޔަނި އަތޮޅު، އަލިފް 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 ދާލު. މިކަހަލަ ހައެއްކަ އަށެއްކަ އަތޮޅެއްގަ މިއޮތީ. އިނގޭތަ؟ އެކަމު އަޅުގަނޑަށް ރާއްޖޭގެ ގުދުރަތީ ރީތިކަން، ރާއްޖޭގެ އެހެން އަތޮޅު، ހާ ދާލަށް ބެލިޔަސް، ހާ އަލިފަށް ބެލިޔަސް، ލާމު އަތޮޅަށް ބެލިޔަސް، ތާ އަތޮޅަށް ބެލިޔަސް، މީގެ ކޮންމެ ތަނެއްވެސް ފެންނަނީ ވަރަށް ޕޮޓެންޝަލް އަތޮޅެއް ގޮތަށް. ކޮންމެ އަތޮޅަކީ ވަކި ހާއްސަ ގުދުރަތީ ރީތިކަން ލިބިގެންވާ ރަށްތައް. ދެން ހަމަ އެ ރަށްތަކުގެ ރަށްރަށުގަވެސް ހަމަ މި އަޅުގަނޑުމެން މާލެ ކައިރިން ރާ އަތޮޅުން ބާ އަތޮޅުން މި ފެންނަ ރަށްތައް ހާ ރީތި މޫދާ، ދޮންވެލި ގޮނޑުދޮށްތަކެއް އޮތީ. އެހެން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ، އަޅުގަނޑަށް ލިބުނު އިތުބާރަކީ ޔަގީންކަމަކީ، ރާއްޖޭގެ ކޮންމެ އަތޮޅަކީ ވެސް އޭރެއްގަ އޮންނަ ސަރުކާރަކުން އެކަށީގެންވާ މަސައްކަތްތައް ޕްރައިވެޓް ސެކްޓާއާ ގުޅިގެން، ފޮރިން އިންވެސްޓަރުންނާ ގުޅިގެން، ހެޔޮ ނިޔަތުގަ އެ ސަރަހައްދަށް ޓޫރިޒަމް ގެންދަން މަސައްކަތް ކޮށްފިއްޔާ، ރާއްޖޭގަ ޓޫރިޒަމް ޑިވެލޮޕް ނުކުރެވޭނެ އެއްވެސް ސަރަހައްދެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑު މިދަނީ ކޮންމެ އަތޮޅަކަށް މާސްޓަ ޕްލޭނެއް އެކުލަވާލަމުން މާކެޓިން ޕްލޭނާ އެކީގަ. އިނގޭތޯ؟ ކޮބާތޯ މިސާލަކަށް، އެގްޒާމްޕަލްއަކަށް އަޅުގަނޑުމެން މިހާރު ހަނިމާދޫ އެއާޕޯޓު ނިމިގެން ދަނީ. އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ޕްރަޔޮރިޓައިޒް މި ކުރަނީ ހަނިމާދޫ އެއާޕޯޓް ނިމެންވާ އިރަށް އެތަނަށް ރަނގަޅު އިންވެސްޓްމަންޓްތަކެއް މިހާރު ފަށައިގަނެވޭތޯ، އެތަންތަނަށް އެކަށީގެންވާ އަދަދަކަށް އެނދު، ޓޫރިސްޓު އެނދުތަކެއް އުފެއްދޭތޯ. މިހާރަށް ބަލާލާއިރު އެނދު ވަރަށް މަދު އަސްލު. އެއީ އިންޑިއާ ސަރުކާރުގެ އެހީތެރިކަމާ އެކީގަ އެގްޒިމް ބޭންކުން ފަންޑުކޮށްގެން ހަނިމާދޫ އެއާޕޯޓް އެ ޑިވެލޮޕް ކުރަނީ. ވަރަށް ފެންވަރު ރަނގަޅު އެއާޕޯޓެއް. އަނެއްކާ އިންޑިއާ ވަރަށް ކައިރީގަ. އަޅުގަނޑު ހަނދާންވަނީ ޓްރިވެންޑްރަމް ހިސާބުން ދަތުރެއް ގާތްގަނޑަކަށް 25އަކަށް 30އަކަށް މިނެޓުން ހަނިމާދޫއާ ހިސާބަށް ދަތުރެއް ކުރެވޭނެ. ދެން އިންޑިއާ މާކެޓަކީ ވަރަށް ބޮޑު މާކެޓެއް. ނިމިދިޔަ އަހަރު އެއްވަނައިގަ އޮތީ. މިހާރު ވަރަށް ބޮޑަށް އިންޑިއާ މާކެޓް ކުރިއަރާފަ. އަޅުގަނޑު އިންޑިއާއަށް ވެލްކަމް އިންޑިއާ ރޯޑް ޝޯއަށް އަޅުގަނޑު ބައިވެރިވާން ދިޔައިރު 80,000 ފަތުރުވެރިން އޭރު އިންޑިއާއިން ޒިޔާރަތްކޮށްފަ އޮތީ. މިއަދު އަޅުގަނޑު މިތާ އިންއިރު 100,000އަށްވުރެ ގިނަ ފަތުރުވެރިން މިހާރު އިންޑިއާއިން ޒިޔާރަތްކޮށްފި. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިއަހަރުގެ ސީޒަންގެ ބާކީ ބަޔާ އެކީގަ އިންޑިއާ މާކެޓް ވަރަށް ބޮޑުތަނުން ކުރިއަރާ، އަދި މިއަންނަ އަހަރު އިންޑިއާ މާކެޓް ހަމަ ގަދަ ހަތަރެއްގެ ތެރޭގަ ހިމެނިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް އަންދާޒާ ކުރެވޭ. އެހެންވީމަ އެތަންތަނަށް ބެލިއިރުގަ ލޯކަލް ޓޫރިޒަމް ތެރެއިން މިހާރު 16,000 އެނދު މިއަދު އެބަހުރި ރާއްޖޭގެ ލޯކަލް ޓޫރިޒަމްގަ. އެހެންވީމަ އަޅުގަނޑު މި ބަލަނީ އެމްއައިބީ، ބީއެމްއެލްއާ ވާހަކަ ދައްކައިގެން ލޯކަލް ޓޫރިޒަމް ތެރެއިން ޓޫރިޒަމް ނެތް ތަންތަނުގަ ކިތައް އެނދުތޯ އަޅުގަނޑުމެން އުފައްދާނީ. މިސާލަކަށް 2000އެއްހާ ބެޑު، 1500އެއްހާ ބެޑު ލޯކަލް ޓޫރިޒަމް ތެރެއިން އަޅުގަނޑުމެން އުފައްދާފަ، ވަން އައިލެންޑް ކޮންސެޕްޓް ތެރެއިން ސްޕެސިފިކް އެންމެ ޕޮޓެންޝަލް ރަށްތަކެއް އައިޑެންޓިފައި ކޮށްގެން އެ ތަންތަނަށް އިންވެސްޓްމަންޓްތަކެއް ހޯދުން، ޖުމްލަކޮށް 4000އާ 6000އާ ދެމެދުގެ އަދަދަކަށް އެނދު އެތަންތާ އުފައްދާ، އެތަންތާނގެ އިންޓަނޭޝަނަލް އެއާޕޯޓެއް އެޅި، މީގެ 5 އަހަރު 7 އަހަރު ތެރޭގަ އެތަންތަނުގަ 6000، 7000 އެނދު އުފެއްދޭ ވަރަށް ކުރެވުނީމަ، ޑައިރެކްޓް ޗާޓަރޑް ފްލައިޓް ވެސް އެއާޕޯޓްތަކެއް ގެނެވޭނެ. ސީޒަން ތެރޭގަ ޖެޓް ޕާކިންތައް އެތަންތާ ހުރިއްޔާ، ޖެޓް ޕާކް ކޮށްގެން ވެސް އިތުރު އަޅުގަނޑުމެންނަށް އާމްދަނީ ހޯދޭނެ. އަދި ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު އުފެދޭނެ. ވަރަށް ބޮޑަށް ޓެކްސް ބޭސް އިތުރުވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ދެކެން ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ މިނިސްޓަރަކަށް މިވަގުތު ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަދި ފަހުން ރާއްޖޭގެ ޓޫރިޒަމް އޮންނަން އަޅުގަނޑު ދެކެން ބޭނުންވާ އަޅުގަނޑުގެ ތަސައްވަރަކީ، ކޮންމެ އަތޮޅެއްގަ ވެސް ހައެއްކަ ހާސް އެނދު އުފައްދާ، އެ ތަނެއްގެ އިޤްތިޞާދު ވަރުގަދަކޮށް، އެތަންތަނަށް ޑައިރެކްޓް ފްލައިޓްސް ގެނެވޭނެ މަގުން ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ބައްޓަން ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މިއަދު މި ކުރަނީ. އެއީ ރައީސް ވެސް ބޭނުންފުޅުވާ ގޮތް. އޭރުން އަޅުގަނޑުމެންނަށް މިހާރު ފެނަކަ ތަންތާނގެ އެހެރަ ވަޒީފާތަކުގަ ތިބި ޒުވާނުން ނިކުމެ އެތަންތާނގެ ރެސްޓޯރެންޓް ވިޔަފާރި ކުރާނެ، ލޯންޑްރީ ސަރވިސް ވިޔަފާރިއެއް ގޮތަށް ކުރާނެ، އަނެއް ވޯޓަރ ސްޕޯޓްސް ތައް ވިޔަފާރިއެއް ގޮތުގަ ކުރެވެމުން ދާނެ، އަދި ޑައިވް ސެންޓަރުތައް ހުންނާނެ، އަދިވެސް އެހެން އެއާ ގުޅުން ހުރި ބައިވަރު ވިޔަފާރިތައް އުފެދި، ޒުވާނުން އަތްމަތީގަ، ރައްޔިތުންގެ އަތްމަތީގަ ފުދުންތެރިކަން އިތުރު ކުރެވިގެން ދާނެ. ޓޫރިޒަމަކީ ރާއްޖޭގައި އެންމެ ފަސޭހައިން ޑިވެލޮޕް ކުރެވޭނެ އިންޑަސްޓްރީ. އެހެންވީމަ މި މަގުން މަސައްކަތް ކޮށްފި ކަމަށް ވަންޏާމު މީ ހަމަ ވަރަށް އެޗީވަބަލް ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އަދި މިހާރުވެސް ހަމަ މި ރިސޯޓް ތަރައްގީ ކުރަން ރަށްތަކެއް މި ބީލަމަށް ހުޅުވާލާފަ ދެއްތޯ ވީ. ކިހިނެއްތޯ ވަނީ ރާއްޖެއަށް މި ފަތުރުވެރިކަމުގެ ދާއިރާއިން އިންވެސްޓަރުން، ބޭރުގެ އިންވެސްޓަރުން ގެނައުމަށްޓަކާ ކޮބައިތޯ ޓޫރިޒަމް މިނިސްޓްރީން ކުރަމުންދާ މަސައްކަތްތަކަކީ؟ އަޅުގަނޑުމެން މި ސަރުކާރު ހަވާލުވެގެން އަޅުގަނޑު މިނިސްޓަރު ކަމުގަ މިހާރު ގާތްގަނޑަކަށް 25އަކަށް ރަށް އަޅުގަނޑުމެން އަލަށް ހުޅުވާލިން. ހުޅުވާލިން އޭގެ ތެރެއިން 11 ވަރަކަށް ރަށް ވަނީ މިހާރު އެވޯޑް ލެޓާ ލިބި، ދައުލަތަށް ދައްކަންޖެހޭ އެކުއިޒިޝަން ކޯސްޓު ދައްކާ، ބައެއް ބޭފުޅުން މިހާރު މާސްޓަރ ޕްލޭން އެޕްރޫވްކޮށް، އީއައިއޭ ނިންމާ މާސްޓަރ ޕްލޭން އެ ހިސާބުގަ އުޅެނީ. އެހެންވީމަ އެ 11 ރަށަށް ބަލާލިސް އެ ގާތްގަނޑަކަށް އެތަންތަން މާކެޓަށް ނެރެވޭއިރު 385 މިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓެއް އިނގޭތޯ. އަދި އެ ބައެއް ތަންތަން އެވޯޑް ލެޓާ ހަވާލު ކުރެވި ލާރި ދެއްކުމުގެ ޕްރޮސެސްގަ މިހާރު އެ އުޅެނީ. އެ 45 ވަރަކަށް ދުވަސް ލިބޭނެ، އަޅުގަނޑުމެން އެވޯޑް ލެޓާ ހަވާލު ކުރާ ދުވަހުން ފެށިގެން 45 ދުވަސް ލާރި ދައްކަން. އަނެއްކާ މީގެ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ގިނައިން މިފަހަރު ރަށްތައް ނަގާފަ މިހުރީ ދިވެހިން ކަމަށް ވާތީ. އެ އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެކެން ބޭނުންވާ ކަމެއް، ދެކެން ބޭނުންވާ ދުވަހެއް ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ޑޮމިނޭޓް ކުރަނީ ދިވެހި ވިޔަފާރިވެރިންނަށް ވުން. އިނގޭތޯ؟ މިސާލަކަށް މީގެ 50އަކަށް އަހަރު ކުރިން ޔުނިވާސަލް ގުރޫޕް، ޗަމްޕާ ގުރޫޕް މިއަދު ހޯދާފަ ހުރި ކާމިޔާބަކީ އެދުވަހު އެބޭފުޅުން ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ. އިނގޭތޯ؟ އަނެއްކާ ހާއްސަކޮށް ޓޫރިޒަމް އިންޑަސްޓްރީއަކީ ޕްރައިވެޓް ސެކްޓަރ ވަރަށް ބޮޑަށް މަސައްކަތްކޮށް، ވަރަށް ގިނަ ބަޔަކު ގުރުބާނީތަކެއް ވެގެން މި އިންޑަސްޓްރީ މި ހިސާބަށް ގެނެފަ މިއޮތީ. ހަމަ އަޅުގަނޑު ހަމަ މިއަދު މިތާ އިނދެ ހަމަ ޓޫރިޒަމް މިނިސްޓަރުގެ ހައިސިއްޔަތުން އެބޭފުޅުން އެކުރެއްވި ބުރަ މަސައްކަތަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އެ މަސައްކަތް ވަރަށް ބޮޑަށް ބަލައިގަންނަން. އެއީ މިއަދު ދިވެހި ޒުވާނުން ހިނގަންވީ މަގަކީ. އެގޮތަށް ދިވެހި ޒުވާނުން މިއަދު ނިކުމެ މި ސިނާއަތުގަ އިންވެސްޓް ކުރީމަ، މީގެ 15، 20 އަހަރު ފަހުން މި އިންޑަސްޓްރީގެ ކޮންޓްރޯލް. މިސާލަކަށް މިއަދު 184 ރިސޯޓު، އަޅުގަނޑު އޮޕަރޭޓިން ރިސޯޓު އޮތްއިރު، ޖެނެރަލް މެނޭޖަރުން ގޮތުގަ ހައި ލެވެލްގެ ވަޒީފާތަކުގަ މިތިބި ގިނަ ބޭރު މީހުން. މި ވަޒީފާތަކަށް ދިވެހިންނަށް އާދެވޭނެ މިބުނާ ހޮޓެލް ސްކޫލް އެޅިގެން، އެތަނުން އަޅުގަނޑުމެންނަށް ރަނގަޅު ކޮލިޓީ ޖެނެރަލް މެނޭޖަރުން ނޫނީ އެ ދާއިރާއިން ކިޔަވައި ނިކުންނަ މީހުން ނިކުމެ މި ވަޒީފާތަކަށް ހަވާލުވާނެ. އެހެންވީމަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އެ ގެންނަވަނީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑު އިންގިލާބީ ބަދަލެއް، ވަރަށް މުހިއްމު ނިންމުންތަކެއް އެމަނިކުފާނު ނިންމަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެން އިންޑަސްޓްރީގެ ތިއްބެވި ހަމަ ސީނިއާ ބޭފުޅުންގެ އަރިހުން ރައީސް މުއިއްޒުގެ އެ ނިންމެވުންތަކަށް ހަމަ ތާއީދުކޮށްދެއްވާ ވަރަށް ފާމްކޮށް ތިއްބެވުމަށް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ މި އިންޑަސްޓްރީއަކީ ދިވެހިންގެ އެއްޗަކަށް ހެދޭނެ އިނގޭތޯ. ދިވެހިން މި ދާއިރާއިން ނިކުތުމުގަ މި ހާއްސަކޮށް ޒުވާނުންނަށް ވެސް މި މާލީ ދަތިތައް މި ގޮންޖެހުން މިނިސްޓަރސް ވަރަށް ގިނަ ތަންތާގަ ހަމަ ފާހަގަކުރައްވާ ކަމެއް. މި ކޮބައިތޯ މި ކަމުގަ މިހާތަނަށް ހޯދިފަވާ ކުރިއެރުންތަކަކީ؟ އަޅުގަނޑު ފުރަތަމަ ވެސް މަގާމާ ހަވާލުވެގެން މަހެއްހާ ދުވަސް ތެރޭގަ އެމްއައިބީއާ ބީއެމްއެލްއާ އެއްކޮށް ބައްދަލުކުރިން. އެ ދެން ރާއްޖޭގަ ހުރި ދެ ބޭންކު. އަދި އަނެއް ބައެއް މި ވޯލްޑް ބޭންކްގެ އައިއެފްސީއާ އެކީގަ އަޅުގަނޑު މިކަމުގަ މަޝްވަރާ ކުރިން. ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ފަންޑް. އަސްލު ދިވެހި ޒުވާނުންނަށް ދިވެހިންނަށް މި އިންޑަސްޓްރީއަށް ވަނުމަށް އޮތް އެއީ މި ކުޑަކުޑަ މިސާލަކަށް ލައްކައެއް 2 ލައްކައެއްހާ ރުފިޔާއިން ކުރެވޭނެ ކަމެއް ނޫން. މިލިއަނެއް 3 މިލިއަން ރުފިޔާއިން ވެސް ދިވެހިރާއްޖޭގެ ރިސޯޓެއް ނެހެދޭނެ. ދިވެހިރާއްޖޭގެ ރިސޯޓުތަކުން މިއަދު 500 މިލިއަން ޑޮލަރުގެ އިންވެސްޓް އެބަ ކުރޭ ދިވެހިރާއްޖޭގެ ލެގޫންތައް ނަގައިގެން، ބައެއް ވިޔަފާރިވެރިން. އިނގޭތޯ މިބުނީ ފޮރިނަސް. ރާއްޖޭގެ އެންމެ ކުޑަކޮށްވެސް އަލްޓްރާ ލަގްޒަރީ ރިސޯޓެއް އަޅަން 100 އެނދު ޑިވެލޮޕް ކުރަން އެބަ ދޭ ރަނގަޅު ފެންވަރަކަށް ހަދަންޏާމު 50، 60 މިލިއަނެއްހާ ޑޮލަރު. އެމަ ފަންޑަށް ހުރި، އެކްސެސް ވުމުން ހުރި ދަތިތަކެއް އަސްލު މިހިރީ ދިވެހިން މީގެ ތެރެއަށް ވަންނަން. އެހެންނަމަވެސް އެ ޗެލެންޖް އަޅުގަނޑުމެން ޑީލް ކުރުމުގެ ގޮތުން އަޅުގަނޑު ހިތަށް އެރީ ފުރަތަމަ ބީއެމްއެލްއާ ވާހަކަ ދައްކައިގެން، މިސާލަކަށް 15، 20 ރޫމް ލޯކަލް ޓޫރިޒަމް ތެރެއިން އޮޕޮޗުނިޓީސްތަކެއް ހުޅުވާލަން، ޑައިވް ސެންޓަރ އެޅުމަށް، ވޯޓަރ ސްޕޯޓްސް އަދި ލޯންޑްރީ ވެސް ބިޒްނަސްއެއް ގޮތަށް ވަކި ކޮމްޕޯނެންޓެއް ގޮތަށް ހަދާފަ، އޭރުންތާ ގިނަ ބަޔަކަށް ފުރުސަތުތަކެއް އޭގެ ތެރޭގަ ލިބިގެންދާނެ. މި ވެލްތް އަސްލު ޑިސްޓްރިބިއުޓް ވާންވީ ގިނަ ބަޔަކަށް. އެއީ ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އޭރުން އަސްލު މި އެންމެންގެ ޖުމްލަކޮށް ފުދުންތެރިކަން އިތުރު ކުރެވޭނެ. އެގޮތުން ބީއެމްއެލުން އޭރު ޔަގީންކަން ދިން އަހަރަކަށް މިސާލަކަށް 100 މިލިއަން ރުފިޔާ ވެސް އެލޮކޭޓް ކުރެވިދާނެ ކަމަށް. ދެން އަޅުގަނޑުމެން އޭރު ނެގޯޝިއޭޓް ކުރަމުން ދިޔައީ އިންޓްރެސްޓް ރޭޓާ ގޮތުން. އެއީ ބޮޑެތި މިސާލަކަށް މި 12، 13 ޕަސެންޓުގަ ނަގައިގެން ރާއްޖޭގެ ދުރުގަ ހުރި ހިސާބުތަކުގަ މި ކުޑަކުޑަ ގްރޭސް ޕީރިއަޑެއް ތެރޭގަ މި ކުރެވޭ ކަންކަމެއް ނޫން. ރަނގަޅަށް ހިނގާނުގަނެ، ތަނެއް ހުޅުވައިގެން މާކެޓް ކޮށްގެން، އެތަނެއް ރަނގަޅަށް ހިނގާގަންނަން ވަގުތު ބޭނުންވޭ. އެހެންމަ އަޅުގަނޑު އަސްލު އޭރު ބީއެމްއެލްގެ ސީއީއޯގެ އަރިހުން ރިކުއެސްޓް ކުރީ ބޮޑަށް އެ އެކަށީގެންވާ ވަގުތު ދީފަ، އެ ވިޔަފާރިތަކެއް އުފެއްދުމަށް ބޮޑަށް އެކަ ލޯނެއް ދީފަ ހަމަ އަޅާނުލާ ދޫކޮށްލުމުގެ ބަދަލުގަ ހަމަ އެވަރަށް ޕުޝް ކުރުވައިގެން އިނގޭތޯ. ޕޭމަންޓުތައް ވެސް ހަމަ އެއްކޮށް ދޫ ނުކޮށް، އެ ފޭސް ބައި ފޭސް ތަކަކަށް ބެހި ފައުންޑޭޝަން ނިންމާފަ، ސްޓްރަކްޗާ ނިމުނީމަ ދެން ހަމަ އޭރުން އަސްލު މީގެ ބޮޑަށް މުހިންމީ ޒުވާނުންތަކެއް ބާރުވެރި ކުރުވުން. އެހެންމަ އެ އުސޫލުން އެމްއައިބީއާ އަދި ބީއެމްއެލްއާ އެކީގަސް އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ. އަޅުގަނޑު ވަރަށް އުއްމީދު ބޮޑު މި ކުރެވޭ މަސައްކަތުގެ ނަތީޖާއަކަށް ވެގެންދާނީ. ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެން އެ ޓޫރިޒަމް ނެތްތަންތާނގަ ލޯކަލް ޓޫރިޒަމް ތެރެއިން ގިނަ އަދަދެއްގެ އެނދުތައް އުފެއްދުމަށް ފުރުސަތުތަކެއް ޒުވާނުންނަށް ފަހި ކުރެވިގެންދާނެ. ދެން އައްޑޫގަސް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މިކަން، 90 އެތައް ޓޫރިޒަމް ޕްލޮޓެއް އެބަ. އެހެންނަމަވެސް އެތަންތަން ފައިނޭންސެއް ނެތް. އެހެން މީގެ ތެރެއިން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެކަންކަމަށް ހައްލު ލިބި، މިސާލަކަށް މިހާރު އައްޑޫގަ ހުރި 1178 އެނދު ކަންނޭނގެ އަޅުގަނޑު އެންމެ ފަހުން އައްޑުއަށް ކުރި ދަތުރުގަ އެބޭފުޅުންގެ ޕްރެޒެންޓޭޝަންއަކުން އަޅުގަނޑަށް މައުލޫމާތު ގޯސްކަމުގަ ނުވަނީނަމަ 1100 ޖުމްލަ އެއްކޮށް، ފުވައްމުލައް ގާފަލިފް ގާފްދާލު އައްޑޫ އެއްކޮށްލީމަ 3000 ކޮންމެސް ވަރަކަށް އެނދު މި އުފެދެނީ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި 5 އަހަރު ތެރޭގަ އައްޑޫގަ ވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައީސްގެ ވައުދާ އެއްވަރަށް ހަމަ އަޅުގަނޑުމެން އެޗީވް ކުރެވޭނެ ކަމަށް މިގޮތަށް ލޯންތައް ޕްރޮވައިޑް ކޮށްދީ، އަދި އަޅުގަނޑުމެން މި ހަންކެނޑެ މަޝްރޫއު ހިންގި ޝަންގްރިއްލާ އޮޕަރޭޝަނެއް ގެނެވި، އަދިވެސް އައްޑޫގެ ހުރި ޓޫރިޒަމް ޒޯންތަކުގެ އިތުރު އެނދުތައް އުފެދޭނެ ފަންޑްސް އެކްސެސް ވެވޭނެ ގޮތްތަކެއް ދައުލަތުން ފަހިކޮށްދިނީމަ. ދެން މީގަ ހަމަ ޔަގީން ކުރައްވާ މީގެ ޓޫރިޒަމް މިނިސްޓްރީގެ ހާއްސަކޮށް ޒުވާނުންނަށް ހަމަ އަޅުގަނޑު ދޭން ބޭނުންވާ މިސާ ރިޕީޓެޑްލީ އަޅުގަނޑު އަސްލު ޒުވާނުންގެ ވާހަކަ ދައްކަނީ، އެއީ އަސްލު މީގެ މަންފާ އަޅުގަނޑުމެން ޒުވާނުންނަށް ނެގިން އެބައޮތް. ހިތްވަރާއެކީ ނިކުމެ ކުރިމަތިލާންވީ. ފުރަތަމަ އަރާ އަޅުގަނޑުމެން ރިސޯޓު ނެހެދިދާނެ. އެކަމް 10 ރޫމުގެ ގެސްޓް ހައުސްއަކުން ފަށާ މީހާ 5 އަހަރު ނިމޭއިރު 50 ރޫމަށް ޖެއްސޭނެ ކަމާމެދު އަޅުގަނޑަށް ހަމަ ޔަގީން. އެ ޝައުގުވެރިކަން އެބަހުރި. އެއީ ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން 2008 ވަނަ އަހަރު އުފެދުނު ސަރުކާރު ތެރެއިން މި ލޯކަލް ޓޫރިޒަމް ފުރަތަމަ ހުޅުވާލީ. ހުޅުވާލައިގެން މި ވޭތުވެ ގާތްގަނޑަކަށް 12 ވަރަކަށް 13 ވަރަކަށް އަހަރު ތެރޭގަ 16,000 އެނދު ލޯކަލް ޓޫރިޒަމް ތެރޭގަ މިއަދު ދިވެހިރާއްޖޭގަ އެބަހުރި. އެހެންވީމަ، އެހާވެސް ސްޕީޑް އަޕްކޮށް މި އަންނަނީ ގްރޯ ވަމުން މި މާކެޓް. އެހެންމަ ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގެ އަދި ހެރިޓޭޖް އަޅުގަނޑު ހަމަ ފަތުރުވެރިންގެ ޝައުގުވެރިކަން ހުރޭ ދިވެހިންގެ ދިރިއުޅުން ބަލާލަން ވެސް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ހަމަޖެހޭ އުސޫލެއް ގޮތުން އިސްލާމް ދީނުގެ އާދަކާދަތައް ހިފަހައްޓައިގެން، އަޅުގަނޑުމެންނަށް މިކަންކަމުގަ ފުށު ނާރާނެ ގޮތަކަށް، ކައުންސިލްތަކުން ވެސް އެލްޔޫޕީ ހަދާއިރު، ވަކި ޓޫރިޒަމް ޒޯންތަކެއް ހެދި، އެ ބީޗްތައް ވަކިން ބޭނުން ކުރެވޭނެ ގޮތެއް ހަދާ، އަޅުގަނޑުމެންގެ ކުޑަކުދިންނަށް މީގެ ސަބަބުން ނޭދެވޭ އަސަރު ނުކުރާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ދެން ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނު މިވީ 12 މަސް ދުވަސް ތެރޭގަ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްގެ ބައެއް ގާނޫނުތަކަށް ބަދަލު ގެނެސް، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ނެތްތަންތަނަށް ޓޫރިޒަމް ގެންގޮސް ދިވެހި ޒުވާނުންނަށް ފުރުސަތު ދޭކަމަށް ވަންޏާ ވަރަށް ބޮޑަށް ޓެކްސް ބެނިފިޓްސް ދޭންޖެހޭ، އަދި ލޭންޑް ރެންޓް ވެސް ކުޑަކުރަންޖެހޭ، އަދި އެކުއިޒިޝަން ކޯސްޓް ވެސް ޓޫރިޒަމް ނެތްތަންތަނަށް މި ލުއިތައް ދިނީމަ ރީޒަންއެއް ކްރިއޭޓް ކުރަން އެބަޖެހޭ، އެތަންތާނގަ އިންވެސްޓް ކުރަންވީ. އޭރުން އެ ހިސާބަށް ޓޫރިޒަމް ގެންދެވޭނެ. އެ މަގުން އަޅުގަނޑު ކުރިއަށް މިދަނީ. ރައީސް އެހެރީ ހަމަ އެކަން ކޮށްދިނުމުގެ ރޫހުގަ ރައީސްގެ ފަރާތުން އެ ލިބޭ އެއްބާރުލުން ހަމަ އަޅުގަނޑު މި ފުރުސަތުގަ މިނިސްޓަރ ކަމުގަ ހުރެ ހަމަ ފާހަގަކުރަން ބޭނުން. އަޅުގަނޑަށް މިތަނަށް އައިސް މި ވޭތުވެދިޔަ ސަރުކާރުތަކުން ކޮށްފަ ހުރި މަސައްކަތްތަކާ ޓޫރިޒަމް މިހާ އަޅުގަނޑު ދަން ބައެއް ވަރަށް ޓޫރިޒަމްގެ ސީނިއާ ބޭފުޅުންނާއެކު މީޓްކޮށް، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްގަ ފަށައިގަތް އިރު، އަޅުގަނޑަށް ބައެއް ވިޔަފާރިވެރިޔަކު ކިޔާދިން ކުރަމަތި ކިޔާ ރަށެއް އޮންނާނެ. ރަށުގަ އޮންނަ އަޅުގަނޑު ބައްދަލުވެ، އޭރުގެ އެބޭފުޅުން އެރަށަށް ފަތުރުވެރިން ގެންދަނީ މާލެ އައިސް ކޮމިއުނިކޭޓް ކުރަން މިގެންގުޅޭ ޓޯކީއެއް. އަނެއް މާލެން ބޯޓަކަށް އަރައިން ކުރަމައްޗަށް ދަނީ 7 ގަޑިއިރު، 8 ގަޑިއިރު. ދެން އިރުއިރުކޮޅާ ހަމަ އަތިރިމައްޗަށް ނުކުމެ ބަލާލަނީ ޓޯކީން ވާހަކަ ދައްކަން އެ އަންނަ. އެހެންވީމަ އެހާ ދަތިކޮށް ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްގަ މަސައްކަތް ކުރި މީހުން ކޮށްގެން މި އިންޑަސްޓްރީ މި ހިސާބަށް ގެނެފަ. މިއަދު އަޅުގަނޑުމެން އިންސްޓެންޓްކޮށް ވެބްސައިޓަށް ވަދެ ޑައިރެކްޓް ބުކިން އެބަ ހަދާލެވޭ. އެހެން އެހާ ބޮޑަށް ދުނިޔެ މިއޮތީ ކުރިއަރާފަ، ޑިޖިޓަލައިޒް ވޯލްޑެއް މިއަދު ދުނިޔެއަކީ. ދިވެހި ޒުވާނުންނަކީ ޓެކްނޮލޮޖީއާ ރައްޓެހި ފަރިތަ ބައެއް. އެހެން އަޅުގަނޑުމެންނަށް ސަރުކާރުން ބޭނުންވަނީ މިއަދު އަސްލު ދިވެހި ޒުވާނުން ބާރުވެރިކުމަށް މީގެ މަގު ފަހިކޮށްދޭން. ދެން އަޅުގަނޑު ހަމަ އެންމެ ބޮޑަށް ހަމަ ދެކެން ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ރިސޯޓް އޯންކޮށްގެން ތިބި އަންހެން ބޭފުޅުން، ޒުވާން ފިރި ބޭފުޅުން ތިބޭ މަންޒަރު އެ ދުވަސް. އެއީ ވަރަށް ބޮޑަށް ދެކެން ބޭނުންވާ ދުވަހެއް. ދިވެހިރާއްޖޭގަ ސަސްޓެއިނަބަލް ގޮތަކަށް ދިވެހިރާއްޖޭގެ އެންވަޔަރަންމަންޓް ފްރެންޑްލީ ރިސޯޓްތަކެއް ގާއިމްކުރެ ވެލްނަސް ދެން މިހާރު އެބަ. ދެން މި ހޮޓެލް ސްކޫލް އެޅުނީމަ އަޅުގަނޑުމެން އެޑިއުކޭޝަނަލް ޓޫރިޒަމް އެ ގާއިމް ކުރެވުނީ. ދެން މެޑިކަލް ޓޫރިޒަމް ވެސް އެ ރާއްޖޭގަ އެކްސްޕްލޯ ކުރެވޭނެ ދާއިރާއެއް ކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އަދި ހަމަ އައުޓްސޯސް ކޮށްގެން ރާއްޖޭގެ ޓޫރިޒަމްއާ ބެހޭ ދިރާސާއެއް، ވަރަށް އިލްމީ ދިރާސާއެއް ހަދާނަން. ކޮބާތޯ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް 50 އަހަރު، ކުރިއަށް އޮތް 50 އަހަރަށް އަޅުގަނޑުމެން ސަސްޓެއިނަބަލް ގޮތެއް. އޭގަ މިހާރު ކޮމްޕިޓިޝަން އެބަ އުފެދޭ. އިނގޭތޯ؟ އެ ހަގީގަތް އަޅުގަނޑުމެން ހަގީގަތް ގަބޫލު ކުރަންޖެހޭ، ހަގީގަތާ ކުރިމަތިލާންޖެހޭ. ދިވެހިރާއްޖޭގެ ކޮންސެޕްޓް އޭތި ރެޑް ސީ ޕްރޮޖެކްޓަކީ. އިނގޭތޯ؟ އެމްބީއެސްގެ ދެން ވަރަށް ބުރަ މަސައްކަތުން އޭތި ވުޖޫދުކޮށްފަ. އެހެންވީމަ، އެހެން ނަމަވެސް، ރާއްޖޭގެ ސްޓްރެންތަކީ ރާއްޖޭގެ ގުދުރަތީ ރީތިކަން. ރާއްޖެ ދުނިޔޭގެ އެއްވެސް ތަނަކުން ނުހޯދޭ މިހާ ކްލިއަ މޫދުގެ ރީތިކަމެއް. މި ބީޗުގެ މިހިރަ އެ ނެޗުރަލް ބިއުޓީ އަސްލު އެތަންތަނަށް. އެހެން ނަމަވެސް، އެ ސޭމް ޕްރޮޑަކްޓް ހަދައިގެން އެ ވިއްކަން ފެށީމަ އެ ކޮމްޕިޓިޝަން އަންނާނެ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ، އަޅުގަނޑުމެން މިއަދު ކުރަން ޖެހޭ ކަމެއް މި ހަމަ މިކަމުގެ އެކްސްޕަރޓުން ހޯދައިގެން ރަނގަޅު އިލްމީ ރިސާޗެއް މިކަމުގެ ހެދުން ހަދާފަ އެ މަގުން އަޅުގަނޑުމެންގެ ކަންކަން ބައްޓަންކޮށް އެއީ އެންމެ ބޮޑު އެއް އިންޑަސްޓްރީ. ދެން އަޅުގަނޑުގެ އަމާޒަކީ މި 5 އަހަރު ނިމިގެން ދާއިރު މިހާރު މި ލިބޭ އާމްދަނީ ގާތްގަނޑަކަށް 7 ބިލިއަން 8 ބިލިއަނަށް ޖެއްސުން. އިނގޭތޯ؟ 4.5 ބިލިއަން މިހާރު އަޅުގަނޑުމެންނަށް މީގެން ޑައިރެކްޓްލީ މި ދިވެހި ދައުލަތަށް މި ކޮންޓްރިބިއުޓް ކުރަނީ. މި 5 އަހަރު ނިމި 2028 ނިމެން ވާއިރަށް ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްގެ އާމްދަނީ 7 ބިލިއަން ރުފިޔާ ޖެއްސުމަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް އަޅުގަނޑު މި އައިޓީބީ ބާލިންގަ ބައްދަލުވި ޕާޓާ ބޭފުޅުންނާ އެބޭފުޅުންގެ ޕްރޮޖެކްޝަން ދައްކާ ގޮތުން ދިވެހިރާއްޖެ 2027 ނިމޭއިރު 3 މިލިއަން ފަތުރުވެރިން އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަދިވެސް ވީ މާކެޓިންނަށް އިންވެސްޓް ކުރަން އެމްއެމްޕީއާރްސީގެ ކުރާ ޕްލޭންތައް ވަރުގަދަ ކުރަންވީ. އެ މާކެޓްތަކުގަ ތިބި ޕޮޓެންޝަލް ޕީއާރް ފާމްތަކާއެކީ މަސައްކަތް ކުރަންވީ. އެތަންތަނުން އެމްބެސެޑަރުން، އިންޑިއާ މާކެޓުން ރަނގަޅު އެމްބެސެޑަރުން ނަގާ. އެ މިސާލަކަށް އެގްޒާމްޕަލްއަކަށް ޑުބާއި. އިނގޭތޯ؟ ވޭތުވެދިޔަ 25 އަހަރު ތެރޭގަ ޑުބާއި އެޗީވް ކޮށްފައިވާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ފެނޭ. މިސާލަކަށް ހަމަ ބުރުޖް ޚަލީފާ ކަހަލަ ލޭންޑްމާކް ހަދާ. މި ރާއްޖޭގަ ކީއްވެތޯ އަޅުގަނޑުމެންނަށް މުޅި ދުނިޔޭގެ މީހުންގެ އެޓްރެކްޝަން އަންނަ ވަރުގެ އެކުއޭރިއަމެއް ނެހެދެންވީ؟ މި ކުރެވޭނެ ކަންކަން. އިނގޭތޯ؟ މިކަންކަން އަޅުގަނޑުމެން އެބަޖެހޭ އެކްސްޕްލޯކޮށް، މިހާރު މި އިންދަ ލެވަލްއަށްވުރެ އެހެން ސްޓެޕެއް ދާން. ދެން ޗެލެންޖްތަކު ތެރޭގަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެން ދިޔަ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގެ އާ ޓާމިނަލް ހުޅުމުގެ މަސައްކަތަކީ ވޭތުވެދިޔަ ސަރުކާރުން ވަރަށް ފަރުވާކުޑަކޮށް، ވަރަށް ބޮޑަށް އިހުމާލުވެފައި ޕްރޮޖެކްޓެއް. އެހެންނަމަވެސް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެން ވަރަށް ބޮޑަށް މިހާރު އެހެރީ ބާރު ސްޕީޑުގެ މަސައްކަތް ހިނގަމުން އެދަނީ. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އެމްއޭސީއެލްގެ އެމްޑީގެ ފަރާތުން، އެމްއޭސީއެލްގެ އެއާޕޯޓްސް ކޮމްޕެނީގެ އެމްޑީގެ ފަރާތުން މައުލޫމާތު ލިބޭ ގޮތުގަ އަޅުގަނޑުމެންނަށް މިއަންނަ އަހަރުގެ ޖޫން ޖުލައި ހިސާބުގަ އާ ޓާމިނަލް ހުޅުވާލެވި، ފަތުރުވެރިންނަށް އެ ހިދުމަތް ދެވެން ފަށާނެ. އެ ހިސާބުން އާ އެއާލައިންތައް ވެސް ދިވެހިރާއްޖެ ދަތުރު ކުރެވި، އަޅުގަނޑުމެންގެ މި އިންޑަސްޓްރީއަށް ހޯދޭނެ ވަރަށް ބޮޑު ކާމިޔާބެއް، ކުރިއެރުމެއް އަޅުގަނޑުމެން ކުރިއަށް ދާން މުސްތަގުބަލަށް ބަލާއިރު. މިނިސްޓަރ، ވަރަށް އުއްމީދީ ވާހަކަތަކެއް. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ތި ހިއްސާކޮށްލި މައުލޫމާތަށް އަދި މި ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ހަފްތާ 52ގެ މި ޕްރޮގްރާމްގަ މި ބަލާލީ ފާއިތުވި އެއް އަހަރު ދުވަސް ތެރޭ ފަތުރުވެރިކަމުގެ ދާއިރާއިން ހޯދާފައިވާ ކާމިޔާބީތަކަށް އަދި ކުރިއަށް ރޭވިފައިވާ މުހިއްމު މަސައްކަތްތަކަށް. މުހިއްމު މައުލޫމާތުތަކެއް ލިބުނު ކަމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.